아침 저녁은 춥고 낮엔 덥죠. 이럴 때 우리 몸이 가장 먼저 보내는 신호 혹시 느껴보셨나요? 환절기에는 일교차 때문에 면역력이 뚝 떨어집니다. 그래서 감기, 비염, 피부 건조 같은 증상이 쉽게 나타나요. 예방법은 간단합니다. 첫째, 하루 1.5리터 이상 물 마시기. 둘째, 얇은 옷 여러 겹으로 체온 조절하기. 셋째, 가벼운 운동과 7시간 숙면으로 면역력 회복하기. 여러분은 환절기 어떻게 건강 챙기고 계신가요? 댓글로 나눠주세요. 구독과 좋아요도 잊지 마시고요.